ไปเบิ่งภารกิจของรัฐมนตรีที่ลงพื้นที่อีสานบ้านเฮากันแน่นะครับ โดยรัฐมนตรีซ่อยว่าการกระทรวงเกษตรและสหกรณ์ มาที่จังหวัดร้อยเอ็ดครับ มาเร่งแก้ปัญหาน้ำท่วมภัยแล้ง มุ่งยกระดับคุณภาพชีวิตของเกษตรกรครับ ที่วัดท่าสะแบง อำเภอทุ่งเขาหลวง จังหวัดร้อยเอ็ดครับ นายวัชรพล ขาวขำ รัฐมนตรีซ่อยว่าการกระทรวงเกษตรและสหกรณ์พร้อมคณะ ลงพื้นที่ตรวจราชการและติดตามสถานการณ์ด้านการเกษตรในพื้นที่จังหวัดร้อยเอ็ด โดยมีนางปราณี วงศ์บุตร รองผู้ว่าราชการจังหวัดร้อยเอ็ด พร้อมด้วยผู้บริหารกระทรวงเกษตรและสหกรณ์ หัวหน้าส่วนราชการ ผู้นำท้องที่ท้องถิ่น และพี่น้องประชาชน ร่วมให้ข้อมูลปัญหาความเดือดร้อน จากสถานการณ์น้ำในตำบลมะบ้า อำเภอทุ่งเขาหลวง ที่ประสบปัญหาน้ำท่วมในฤดูฝน และขาดแคลนน้ำต้นทุนในฤดูแล้ง ส่งผลกระทบต่อการประกอบอาชีพและคุณภาพชีวิตของประชาชน ด้านรัฐมนตรีซ่อยว่าการกระทรวงเกษตรและสหกรณ์ได้บอกว่าทางกระทรวงเองพร้อมเร่งแก้ไขปัญหาด้านแหล่งน้ำ และระบบบริหารจัดการน้ำ เพื่อสนับสนุนภาคการเกษตรอย่างเป็นรูปธรรม มอบหมายให้หน่วยงานที่เกี่ยวข้องเร่งสำรวจ และดำเนินการตามความต้องการของประชาชน โอกาสนี้ครับ ยังมอบปัจจัยการผลิตทางการเกษตร และสนับสนุนโครงการธนาคารโคกระบือ เพื่อเกษตรกร เพื่อลดต้นทุน เพิ่มรายได้ และสร้างความมั่นคงด้านอาชีพ เพื่อจะนำไปสู่การยกระดับคุณภาพชีวิตของประชาชนในพื้นที่นั่นเองครับ